Hebrews chapter 4. Φοβηθῶμεν οὖν, μήπατε καταλειπόμενος ἐπαγγελίας ἐσθωθὴν εἰς τὴν κατάπαυσιν αὐτοῦ, δ᾽ ἀκεὶ τίς ἐξ ὑμῶν ὑστερηκύνει. Καὶ γάρ ἐσμεν εὐαγγελισμένοι καθ᾽ ἅπερ κἀκένοι. Ἀλλ᾽ οὐκ ὠφέλησεν ἁ λάγας ταῖς ἀχαῖς ἐκείνους, μέσον κεκερασμένους τῇ πίστει τοῖς ἀκούσασιν. Ἐσαρκάμεθα γὰρ εἰς τὴν κατάπαυσιν οἱ πιστούσαντες, καθὼς ἔρρηκεν· ὡς ὤμασα ἐν τῇ ὀργῇ μου, οܝ εἰσελεύσανται εἰς τὴν κατάπαυσιν μου. Καί τε τῶν ἔργων ἀπὰ καταβολῆς κασμοῦ γεννηθέντων. Ἔρρηκεν γὰρ ποῦ περὶ τῆς ἑβδόμης οὕτως· καὶ κατέπαυσεν ὁ Θεὸς ἐν τῇ ἡμέρᾳ τῇ ἑβδόμῃ ἀπὸ πάντων τῶν ἔργων αὐτοῦ. Καὶ ἐν τούτῳ πάλιν· οܝ εἰσελεύσανται εἰς τὴν κατάπαυσιν μου. Ἐπεὶ οὖν ἀπελέπεται τινας εἰσελθεῖν εἰς αὐτήν, καὶ οἱ πρότερον εὐαγγελισθέντες οὐκ εἰσῆλθον δι᾽ ἀπάθειαν, πάλιν τινὰ ὁρίζει ἡμέραν, σημέραν; Ἐν Δαυὶδ λέγων μετὰ τασοῦταν χρόνον, καθ᾽ ὡς προαίρεται· σήμερον, ἐὰν τῆς φωνῆς αὐτοῦ ἀκούσητε, μὴ σκληρούνητε τὰς καρδίας ὑμῶν. Ἦ γὰρ αὐτοὺς Ἰησοῦς κατέπαυσεν, οὐκ ἂν περὶ ἄλλης ἐλάλῃ μετὰ ταῦτα ἡμέρας. Ἄρα ἀπελέπεται σαββατισμὸς τῷ λαῷ τοῦ Θεοῦ. Ὁ γὰρ εἰσελθὼν εἰς τὴν κατάπαυσιν αὐτοῦ καὶ αὐτὰς κατέπαυσεν ἀπὸ τῶν ἔργων αὐτοῦ, ὥσπερ ἀπὸ τῶν ἰδίων ὁ Θεός. Σπουδάσωμεν οὖν εἰσελθεῖν εἰς ἐκείνην τὴν κατάπαυσιν, ἵνα μὴ ἐν τῷ αὐτῷ τίς ὑποδείγματι πέσῃ τῆς ἀπαθείας. Ζῶν γὰρ ὁ λάγας τοῦ Θεοῦ καὶ ἐνεργὴς καὶ ταμότερος ὑπὲρ πᾶσαν μάχαιραν δίσταμαν, καὶ διικνούμενος ἄκρι μερισμοῦ ψυχῆς καὶ πνεύματος, ἁρών τε μυελῶν, καὶ κριτικὸς ἐνθυμήσεων καὶ ἐνοιών καρδίας. Καὶ οὐκ ἔστιν κτίσις ἀφανὴς ἐνώπιον αὐτοῦ. Πάντα δὲ γυμνὰ καὶ τετραχυλισμένα τοῖς ὀφθαλμοῖς αὐτοῦ, πρὸς ὃν ἡμῖν ὁ λάγας. Ἔχοντες οὖν ἀρχιερέα μέγαν διαλελουθάτα τοὺς οὐρανοὺς, Ἰησοῦν τὸν υἱὸν τοῦ Θεοῦ, κρατῶμεν τῆς ὁμολογίας. Οὐ γὰρ ἔχομεν ἀρχιερέα μὴ δυνάμενον συμπαθῆσαι ταῖς ἀσθενείαις ἡμῶν, πεπειρασμένον δὲ κατὰ πάντα καθ᾽ ὁμοιότητα κωροῖς ἁμαρτίας. Προσερχώμεθα οὖν μετὰ παρησίας τῷ θρόνῳ τῆς χάριτος, ἵνα λάβωμεν ἔλεος καὶ χάριν εἴρωμεν εἰς εὐχαίραν βοήθειαν.